ก็ยืนอู้กั๋นตี้หน้าโบสถ์หน้าวิหารนั่นน่ะ อู้กั๋นหลายเรื่องกับอันต้านครูบาน้อยนะ แล้วก็ตะวานี้ฮู้ข่าวว่าเปิ้นเสียชีวิตเนี่ยเนาะ ศรัทธาญาติโยม ยังมาเป๋นง่ายแต๊ว่า เนี่ยอย่างนะ อาก๋านของเปิ้นก็คือแน่นหน้าอกอยู่อะ ไปโฮงบาลเลย เออ เสียชีวิตเนี่ย โอ้ อินดูป้อหนาน ป้อหนานเปิ้นเป๋นมหากั๋นโล เปิ้นเป๋นตุ๊เจ้าเนี่ย เป๋นจบมหากั๋นนะ แล้วก็เปิ้นใฝ่ในศีลในธรรมเนาะ เปิ้นก็เป๋นป้ออาจ๋ารย์ แล้วก็เปิ้นเป๋นครูสอนตวย เป๋น ผอ.โรงเรียนวัดปางงิ้วตวยนี่แหละ โอ้ ศรัทธาญาติโยมต้านตังหลายนี่แหละ ชีวิตคนเฮานี่บ่แน่บ่นอน ตังๆ ตี้ป้อหนานนี่เปิ้นเป๋นคนหนุ่มคนแน่นอยู่นะ 60 ป๋าย แต่ว่าร่างก๋ายเปิ้นกำยำเน่อ สูงใหญ่ นี่ ศรัทธาญาติโยมนี่ฮู้จักเปิ้นดี ตังสายตังเหนือเนี่ย โอ้ เฮาก็ได้มาเสียอกเสียใจ๋เหมือนกั๋นนะ ป้อหนานก็จากไปอย่างรวดเร็วแต๊ นี่ ศรัทธาญาติโยมสาธุชนทุกท่านเนี่ย เพราะเหล่านั้นเนี่ย เพราะสิ่งเหล่านั้นตี้เกิดขึ้นนี่ เฮาจะต้องระมัดระวังละ ตึงวันนี้นะ ระวังหยัง ระวังตั๋วเอง บ่ต้องไประวังหยังจึงหยัง ระวังตั๋วเอง และอย่าประมาทตะอั้นนะ อย่าประมาทตะอั้น เพราะว่าหยัง สภาพอากาศ สภาพร่างก๋าย ตึงวันนี้มันเปลี่ยนไปนัก เปลี่ยนไปเลยนะ ศรัทธาญาติโยม บ่เหมือนแต่ก่อนครับ บ่เหมือนแต่ก่อนเลย โอ้ บางทีฮับบ่ตัน ฮับบ่ตันนะ ทุกสิ่งทุกอย่างบ่าเดี่ยวนี้ฮับบ่ตัน มันบ่เหมือนสมัยก่อนละ สมัยป้ออุ๊ยแม่หม่อน สมัยป้ออุ๊ยแม่หม่อนนี่เปิ้น โอ้ เนี่ย ฝนก็ตกถูกต้องต๋ามฤดูกาล บ่าเดี่ยวนี้ไปผ่อข้าวโพดก่ะ ในไฮ่ในสวนนี่ ปะโธ่ ใบ 20 บ่ต้องมาอู้ ใบ 100 บ่ต้องมาอู้ ใบ 500 บ่อู้ อู้ใบปันเลยแหละ เนี่ยหยังใบปัน ก็ใบข้าวโพดมันปันหมดนะ โอ้ เฮาต้องไปผ่อนี่อินดูปู้นแต๊แหละ ศรัทธาญาติโยม พยาจะใดเหีย แล้วมันจะได้อะหยังก่อ นะ ทำไฮ่ทำสวนเป๋น บางคนปลูกเป๋น 100 กิโล บางคนก็ ปะโธ่ เป๋น 200-300 กิโลอะ บ่าเดี่ยวนี้ฝนบ่ตก โอ้ ผ่อตังใดก็มีอะ ข้าวโพด แต่เจ้าถามโยมนะ ถามคุณโยมว่า เออ แล้วอย่างใดข้าวโพดเป๋นจะใดพ่องปอ โอ้ 3 วันนี้ถ้าบ่ตกนี่ตึงบ่ได้แล้วเน่อ บ่ได้กิ๋นหยังสักอย่างอะ ต๋ายหมด ข้าวโพดตี้อยู่ก๋างป่าก๋างดอยนี่ ญาติโยม นี่ บ่ว่าตี้จะบ้านเฮานะ ตังเมืองป๊าวเมืองฝางนี่ เมืองป๊าวนี่ วันนั้นไปเมืองป๊าวก็แห้งอย่างเดียวบ้านเฮานั่นเนาะ ไปตังวังเหนือ ไปตังลำปาง ไปตังพะเยาก็แห้งอย่างเดียวกั๋นนะ เออ เป๋นทั่วไปหมดนี่ ศรัทธาญาติโยม มันทั่วกั๋นไปหมดเนาะ บ่ฮู้จะว่าจะใดนี่ เนี่ย เรื่องของสภาพอากาศ สภาพธรรมชาตินี่นะ กู้ตี้กู้แห่งกู้หน เพราะฉะนั้นอย่างเดียวก็คือต้องทำใจ๋อย่างเดียว ทำใจ๋เนาะ เอ้า อู้ไปอู้มา หื้อได้เตสน์ธรรมเหียก่อนเนาะ เดี๋ยวเฮาก้อยมาอู้มาจ๋ากั๋นแถมกำเน่อ ศรัทธาญาติโยมนะ เฮาก้อยมาอู้มาจ๋ากั๋นเนาะ เอ้า ฟังธรรมแสงเมืองหลงถ้ำผูกตี้ 10 รัตนกุมารเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตัสมิง ขะเณ โพธิสัตโต อะยัง เนสัตโถ อะมะนุสโส ภะเวยะติ จันติตวาติ สัทธาโว ดูราสะปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันมานั่งเฝ้าฟังธรรม จงได้จ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตัสมิง ขะเณ โพธิสัตโต ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ตัสมิง ขะเณ ในขณะนั้นเล่าหนอ พระเจ้าทรงญาณ คือรัตนกุมารน้อยนาถ ก็กึ๊ดขวาดกานิงในว่า พรานดงไพรใจ๋กล้า อันดันป่ามหา ผ่อปับต๋าสักกาก เงาต่างหากหายหน เตี้ยงบ่ใจ้คนโลกใต้ ร้อยเป๋นเทพไท้ดงตัน หรือขุนสวรรค์เจ้าฟ้า ลงสู่ป่าดงดาน ถ้าแหล่งเป๋นพรานผู้เฒ่า ลัดป่าเศร้ามาจู เฮาควรจ๋ำดูโอกาส ขอสิประสาทมนต์ยำ อันมีคุณนำหลายหลาก ต๋ามตันหากจักสอนหนอ ผู้ต๋อนยอดซอย จึงกล่าวถ้อยจาหวาน ว่าข้าแด่ลุงพรานผู้ใหญ่ อันดันป่าไม้มาหาหลานนี่นา ตกค้างอยู่ก๋างป่ากว้างดงดอน จักเตียวจรคืนสู่ยังตี้อยู่เมืองหลวง เป๋นตุ๊กขังลำมอก บ่จั้งออกกระตังใด สัตว์ในไพรตั๋วกา มีจุป่าดงดำ เวทมนต์ยำกุณใหญ่ ก็บ่ได้เฮียนมา ขอคุณนาโปรดแผ่สอนมนต์แก่ตั๋วหลาน หื้อลัดดงดานไปรอดเถิงตี้จอดดังหมาย อย่าหื้ออันตรายมาปาด อย่าหื้ออุบาทว์มาจนกั๋นหนอ พระทศพลยอดซอย กล่าวเสียงซ้อยสุดกำ พรานดงดำผู้ใหญ่ คือเตพไต้อินตา ก็แสงปิญญาใฝ่เอื้อ เมตตาเปื้อผานี สอนมนต์ดีวิเศษ แก่เจ้าน้อยเนตรบุญนำ แล้วไขกำบอกเล่าว่า ดูราเจ้าจายหลาน จุ่งนมัสการจื้อไว้ อย่าหื้อได้ลืมหาย เหตุมีกุณหลายมากกว้าง ปันจ้องอ้างเป๋นตรา ต๋ามผาถนากู่เจื้อ ต๋ามใฝ่เอื้อแก่จุอันอัน กันพรานไขปันเมียนแล้ว เจ้านอกแก้วยอดมุนี ก็เอาแสงดีกามาก อันต๋นหากนำมาถามดูพรานดงนาแต้มเล่าว่า ข้าแด่เจ้าลุงพราน อันว่าแสงดวงคานนี้ไส้ หลานมีไว้ติดตั๋ว ต๋ามป้อเหนือหัวบอกเล่า เถิงรากเหง้าเดิมอ่อนว่า วรรณไสยนามกรแห่งข้า มีป้อก๊าแดนไก๋ เอาแสงดวงใสนี้เล่า มาถวายป้อเจ้าเหนือหัว ป้อจิ่งใส่จื้อตั๋วแห่งข้า ว่าเจ้าหนอละรัตนกุมาร ต๋ามแสงเจียงคานกามาก อันป้อหากยอดถวายเต้าบุญภายต๋นป้อ ได้ยื่นต่อวางปันเป๋นของขวัญแก่ข้า ขอข้าขอติดผ้าเมินมา จักมีเตจะกุณใหญ่หรือจ่องใจ๊สันใด บ่มีใผกล่าวอู้ หื้อได้ฮู้สัจจังกั๋นลุงยัง จบจอดฮู้แจ้งรอดหันใส ขอจุ่งไขกล่าวจี้ หื้อแจ้งเตตะเมกั๋นหนอมุนีน้อยนาถ กล่าวเสียงขาดสุดกำ พรานดงดำผู้ใหญ่แสงผ่อไขว้ไปมาแล้ว ก็จะบอกเล่าว่าดูราเจ้าจายหลาน อันว่าแสงดวงงามนี้ไส้ มีเตจะใหญ่เหลือประมาณ ต๋ามอธิษฐานใค่ได้ บ่เว้นไว้อันใด ตังครัวใบหลาย ซ้ำตังข้าวน้ำอาหาร กั๋นอธิษฐานเมียนไขว้ เตียนย่อมได้ดังใจ๋ จักหื้อเป๋นไฟลุกไหม้ หื้อเป๋นน้ำใหญ่ไหลนอง ย่อมสมใจ๋ปองบ่จ๊า คืออันต่อหน้าดีหลี ขอเจ้าบุญมียศใหญ่ จิ่งเมียดไว้กับต๋น จักเป๋นมงคลมากกว้าง ไผบ่อ้างเตียมตาน พรานดงตันกล่าวแล้ว ซ้ำเอาดาบแก้วสีกั๋นใจ๋ ยกยื่นไปต่อหน้าแห่งเจ้าหนอละบุญมี ว่าดาบเตียนดีนี้เล่า ขอปันแก่เจ้าคำจาย ต๋ามใจ๋หมายจักใจ๊ ย่อมปราบได้จุประก๋าน พรานดงดานกล่าวแล้ว ก็ปันดาบกรำแก้วคมบาง แก่หน่อหอกขวางหนุ่มเนา สอนบอกเล่ากำดี แล้วลาหนีบ่จ๊าเข้าสู่ป่า หายต๋าละกะยาพรานเฒ่า กับเป๋นเต้าเจ้าภาพส่องสวรรค์ เสด็จเร็วปันไวว่อง ขึ้นสู่ห้องเวชชยนต์ ก็แม่นแลนา เมื่อนั้นโพธิสัตว์ต๋น องอาจก็กึ๊ดขวาดกะนิ่งในว่า พรานดงไพรกล่าวจี้ ว่าแสงดวงนี้กุณหลาย หื้อสมหมายกูเจื้อ ต๋ามใฝ่เอื้อคะนิงปอง เฮาควรลองจำผ่อ หื้อแจ้งตอดแต่ต๋น หน่อพระทศพลบุญใหญ่ ก็ยกขึ้นไหว้อธิษฐานว่า ขอแสงเจียงคานประเสริฐ มีกุณเลิศเหลือหลาย ไปจ้วยสหายแห่งข้า อันความหนามรณะ ในกุหาถ้ำใหญ่ เปื้อหื้อฟื้นได้เป๋นคน เปื้อนำต๋นปอกสู่ยังตี้อยู่ปุรีกั๋นหน่อ มุนีน้อยนาถ สุดเสียงขาดอธิษฐาน แสงเจียงคานล้ำเลิศ ก็ก๋ายกลับเกิดตันใจ๋ เป๋นฮุ่งเข้าไฟตั๋วใหญ่ ส่องแจ้งไขว้อาณา บินเข้ากุหาบ่จ๊า ดันสอดล่าไปในกั๋น แสงไฟแจ้งส่องไปถูกต้อง กะยาแห่งคนนำหนามวลมาก อันกลับพรากความวาย ก็กลับก๋ายฟื้นได้ มีจีวิตใหม่บัดเดี่ยว แม่นสัตว์ดงเขียวเถื่อนทอง อันหลงเข้าห้องกุหา ได้มรณากล้าคลาด อายุบ่ขาดสุดปลาย เต้าได้ต๋ายขาดความ ย้อนหลงในถ้ำเหิงนาน กั๋นอาหารและยา จึ่งได้ความหนาต๋ายไป กั๋นแสงเรืองไร้ใส่ส่องไปถูกต้อง กะยาก็ฟื้นขึ้นมาบ่จ๊า พร้อมถ้วนหน้าเหลือหลาย ส่วนสหายมากเต้า แห่งหน่อพระเจ้าบุญมี ต่างยินดีจื้นสู่สาธุอยู่ เนื่องนั้นก็กุมกั๋นยั้งย่อง ออกจากห้องกุหา ผ่อกะยาแปลกเบ้า บ่เหมือนเก่าปางหลัง อันแต่หนังหุ้มดูก บอกบ่ถูกเป๋นไผ ดังผีดงไพรกั๋นอยาก ผ่อแล้วหากเปิงกั๋ว ผ้าติดตั๋วปุดขาด ยกยั้งบาดเสซ้ำ พ่องก็กำไม้เต๊า ก้อยไต่เต้าพันภาย บ่นานหลายก็รอด เถิงตี้จอดเซาสา แห่งหน่อพุทธาหนุ่มเนา กับพวกเจ้าสหาย อันบ่ต๋ายเมยมอด เปิงกั๋วพาเมยมอด มายั้งจอดเอาแรง เขาเล็งแยงสันที บ่มีตี้สงสัย ก็เข้าไปนั่งใก้ ยอมือไหว้จะถาม ด้วยกำงามตี้ถ้อย มีบ่น้อยนานา เจ้าก็จะกะอู้หื้อเขาฮู้ ต๋ามีส่วนแสงดวงดีประเสริฐ ก๋ายกลับเกิดตันใจ๋ เป๋นฮุ่งเข้าไฟใส่ส่อง ก็บินจากห้องกุหา ปอกขึ้นมาหาเจ้า กลับเป๋นแสงเล่าดังอ่อน ก็มีอันแลนา ถัดนั้นโพธิสัตว์ต๋นบุญใหญ่ ก็น้อมไหว้อธิษฐาน ขอแสงเจียงคานจ้วยก้าม หื้อข้าวน้ำปัจจัย ตังผืนคว้าใบแผ่นผ้า เกิดขึ้นต่อหน้ากองต๋า หื้อคนนำหน้าอิ่มใส ได้ตะลงผ้าใหม่ผืนดี กั๋นหน่อมุนีต๋นองอาจ สุดเสียงขาดอธิษฐาน อันว่าโภชนะอาหารหลายสิ่ง รสยิ่งนานา ตังมัฏฐาเสื้อผ้า แล้วก็เกิดต่อหน้าบัดเดี่ยว เจ้าก็เร็วปงขาด หื้อสหชาติสหายมีหลวงหลายนั้นเล่า ได้กิ๋นข้าวอาหารตังของหวานลูกไม้ ต๋ามมักใฝ่ ไถมันแล้วตกปันผ้าใหม่ ครบถ้วนไขว้จุคนคน ส่วนหน่อปัตตสพลหนุ่มเนา หันจุมเจ้าสหายอิดหิวหลายละมอก บ่อาจออกผายผัน จึ่งปากั๋นยั้งหย่อนอยู่ในบ่อนดงนา 3 วันมาครบไขว้ ปาดปาหน่อพระตี้ไว้บุญปาย จึ่งปาสหายมวลมาก ปันนึ่งหากเป๋นตะละลัดดงนา ดาลัดดงนาดันป่า เอาซื่อนาเป๋นหมาย บ่เมินหลายก็รอด เถิงตี้จอดศาลาแห่งตปสสาผู้เฒ่า จื้อว่าเจ้าสุทธราศี ต๋นมีวัตรดีวิเศษ จบเสียงเปตตะลงญาณราชกุมารนั้นแล้ว ใจ๋ป่องแผ้วเหลือหลาย ก็ปาสหายมวลหมู่เข้าไปสู่ศาลา ย่อมือสาขาบไหว้ยังราศีใหญ่ตะลงธรรมแล้ว ไขกำต๋ามเล่าว่า ข้าแด่เจ้าตปสสา ต้านอยู่ดงนาป่าไม้บ่เมื่อยไข้หนาวใน โรคภัยพยาธิบ่มาปาดอินทรีย์ เหลือบยุงมียะใย บ่มีตอมไตตั๋วต๋น สัตว์ไพรสนตั๋วกล้า บ่ไหวนามามูนา ผาลาลูกไม้ยังอาได้ ป้อจันจะลือตี้นั้น ตปสสาผู้เฒ่าก็บอกเล่าต๋ามมี ว่าเฮาอยู่ดงรีป่ากว้าง บำเพ็งสร้างภาวนา บ่มีโรคาใหญ่น้อย จะมาจ่องห้อยไปในตัง หวัดไอเมื่อยไข้บ่ห่อนได้ เกยหันสัตว์ดงตันตั๋วกล้า บ่ไหวนามาจูด จักเข็บงูแมงป่องบ่ดันจ้องมาหา ตังบาลาลูกไม้มีบ่ไร้เหลือฉันแลนา ตี้นั้นตปสสาผู้เฒ่าก็เล็งป้อเจ้าบุญผายกับสหายมวลมาก ยินหันหลากสังกาจึ่งจักถามตาถ้วนที เฮอเสียงตี้สงสัยว่า ดูราจายแดนไก๋เหย ม่อนมัวสูเจ้าอยู่เมืองใด จักไปไหนดันสอด โผดมารอดศาลา สันใดจาผอมแต๊เล่า เปิงกั๋วผ่อผมหัวป๊นบ่า ตังผีป่าต้องเหลือง สูเป๋นเจ้าเมืองไพร่พรา หรือเป๋นผีป่าพงพาย หรือสูตังหลายนิสัย ต้านยับใส่กังกาแล้ว เขขาคำเจ้า บ่หื้อกิ๋นข้าวอาหาร ตุ๊กหมองผ่านลำมอก จึ่งจักออกหนีมา เฮานี่นาใค่ฮู้ จึ่งจุ่งกล่าวอุตตมี เมื่อนั้นหนอมุนีหนุ่มเนา ก็ใค่แต่เก๊าว่า เถิงไปโดยปริยายหลายแล บ่เว้นแว่บทใด เจ้าสินใสบุญใหญ่ ฮู้แจ้งไขว้จุประก๋าน แล้วเมื่อย่อมือสั่นตังเกล้า ไหว้ยังเจ้าตาปสสา ขอกุณาจี้บอกตาง จักออกผายผันจากดงตันเตือนตอง ไปสู่ห้องเวียงใจ๋ จี้ดงไพรต๋นวิเศษ ฮู้แจ้งเหตุกิริยา ยินกุณแหนบ่น้อย จึ่งตอบถ้อยกำไปว่า ดูราจายแดนไก๋หนุ่มเนา จุมสูเจ้าตังหลาย อย่าได้ผันผายด่วนห้าว ออกจากดาวไพรสน เหตุตั๋วต๋นหิวหอด บ่อาจจักสอดเตียวไก๋ จุ่งอดใจ๋ยั้งหย่อน อยู่ในบ่อนศาลา กั๋นแรงมีมาดังเก่า ตุยปี๋เล่าดังอ่อน ก้อยจากดงดอนนา ปอกสู่ยังตี้อยู่เวียงใจ๋ เฮาจะไขกล่าวจี้ หื้อฮู้ตี้ตั้งเตียว จี้ดงเขียวกล่าวแล้ว ก็หื้อเจ้าหน่อแก้วบุญผายกับสหายมวลหมู่ ยังจอดอยู่จอมกั๋น ก็มีหั้นแลนา กั๋นวันลุนแจ้งส่อง ตะวันป่องเข้าค่ำ จี้ดงคำ จีด้งดำต๋นวิเศษ จบเตียงเปตะลงญาณ ก็สยองซานไววาด ไปปิณฑิบาตแดนไก๋ นำมาไว้บ่จ๊า ข้ามด่านป่าเขาเขียว ลัดมือเดียวก็รอด เถิงตี้จอดศาลา เอาโภชนาหลายแล ยกยื่นแผ่ย่อปัน แก่เจ้าขุนธรรมหนุ่มเนา ตังจุมเจ้าสหายคนตังหลายนั้นไส้ อิ่มเสี้ยงไขว้จุคนคน ย้อนจีไพรสนสักสวด ฤทธิอาจนำหนา แม่นแน่แม่นโภชนาบ่มาก คนกิ๋นหากมีหลาย ก็อธิษฐานหมายเมียดไว้ หื้ออิ่มไส้ หื้ออิ่มเสี้ยงไขว้จุคนคน จ๋นหลายหน จกหลายหนลืมเล่า ก็มีดังเก่าดีหลี เจ้าราศีต๋นองอาจ ไปปิณฑิบาตแดนไก๋ นำปัจจัยข้าวน้ำของหวานพร่ำหลายอัน นำมาปันยื่นตอนแก่เจ้าน้อยอ่อนบุญภาย กับสหายมากเต้าดังนี้เล่า จุวันนาวันก็มีอันแลนา โพธิสัตว์โต ส่วนว่าโพธิสัตว์ต๋นบุญใหญ่ คือเจ้าหน่อไท้รัตนกุมาร กับปริวารมวลหมู่ ยังจอดอยู่เซาซา กับต๋าปาสาผู้เฒ่าในป่าเซาดงตัน ได้ 15 วันครบไคร่ หายเจ็บปวดเมื่อยก๋ายา บ่มีโรคาพยาธิมาต้องปาดเบียนขี ก๋ำลังมีบ่ผ่อน เหมือนเมื่อก่อนเดิมอ่อน ยินอาวรณ์ใจ๋ จอดเถิงนางแก้วยอดเกียงคำ จึงไขกำบอกเล่าแก่ต้านเจ้าฤๅษีขอราณี ป้อก็สู่ยังตี้อยู่เดิมมา ขอคุณแน่กล่าวจี้ หื้อฮู้ตี้ตั้งไป จีสินสายวิเศษ จบเสี้ยงเปตะลงญาณอันอนาคตกาลจบจอด กั๋นว่าเจ้ายอดบุญมีจากดงเรไปสู่ยังตี้อยู่เมืองต๋น จักมีกังวลร้อนไหม้ บ่ห่อนได้บานใจ๋ กั๋นกล้าไกลเตียวต้องไปสู่ห้องเขมปุรี จักสวัสดีจื้นจ้อยสมใฝ่ห้อยมโนรม จี้อุดมผู้เฒ่า ถือว่าเจ้า ก็คือว่าเจ้าฤๅษีเล็งอันดีแจ้งตี้บ่มีตี้สงสัย จึงกล้าไกลละพาก ออกมาจากศาลา ยกมือขวาสุดศอกแล้วจี้บอกตั้งไปว่า ดูราเจ้าหน่อจอมไตรหนุ่มเนา ตังจุมเจ้าสหายต้านตังหลาย มวลหมู่จักปอกสู่ราชธานี จุ่งลัดดงหลีบดันป่า เอาซื่อนาเป๋นหมาย บ่เมินหลายจักรอด เถิงตี้จอดเวียงใจ๋ กั๋นจี้ดงไพรกล่าวแล้ว เจ้าหน่อแก้วบุญภายกับสหายแห่งเจ้า ก็ก้มกล่าวอัญชลีสาระอาลาละสีต๋นวิเศษ ออกจากเขตศาลาแล้ว ไก๋กาเตียวต้อง ลัดเถื่อนท้องดงดำ ตวยต๋ามกำบอกเล่าแห่งต้านเจ้าฤๅษี ก็มีอันแลนา รัตนกุมาโร อันว่ารัตนกุมารยศใหญ่หน่อประตี้ไวทะลงญาณ ปาปริวารตวนนา ลัดดันป่าดงไพร ค่ำตี้ไหนนอนหัน แจ้งแล้วดันปันผาย วันคืนหลายล่วงแล้ว จึงรอดเมืองแก้วเขมปุรี อันคนมีน้อยใหญ่เตียวควักไขว่สะสน ตังเตียวหนใหญ่กว้างสองปางข้าง มากามีเกหาใหญ่น้อย ตังเป๋นถ้อยสุดต๋า หันหลังคาปราสาทใสวาวาดแดนไกล รัศมีไววาวาบเป๋นดังอาบค่ำแดง เจ้าจอมแป๊งแยงผ่อคะนิ่งต่อสังกาว่า เฮาลัดดงนาเถื่อนทอง เปื้อปกครอง เปื้อปกครองเมืองต๋น ต๋ามจี้ไพรสนกล่าวจี้ บ่หลีกลี้เสียกำ สันได้ลุงลำดันสอด พดมารอดปาลา แห่งพญาตังเตศ บ่แม่นเขตเมืองเฮา ผ่อเจ้าเขาน้อยใหญ่ก็บ่ใจ้ไพร่ไตเล่าละ เมืองนี้นาใหญ่กว้าง มีจื้ออ้างสันใด ยินสงสัยหลายหลาก จึ่งออกปากจะถาม เซิ่งจายลามมวลหมู่ อันมีกู้สหาย เขาตังหลายนั้นเล่า ก็ฮู้เก๊ากิริยาว่า คงปาลาซื่อนา เป๋นเมืองเจ้าฟ้าองค์ใด หน่อจอมไตรหนุ่มนาว อันคนไต่เต้าผันผาย ตังอายิ่งจายน้อยใหญ่ เจ้งเข้าใก้จะถาม ด้วยกำงามตันต่อว่า ข้าแด่ป้อหลวงต๋าเหย เหย เมืองนี้นาใหญ่กว้าง มีจื้ออ้างว่าสันใด เจ้าจายยอดยาว จื้อว่าเต๊าสังจา เขาก็จะกล่าวอู้หื้อเจ้าฮู้ต๋ามมีว่า กรุงปุรีนี้ไซร้ มีจื้อไว้ว่าเขมนคร เต๊าผู้ตนต๋นองอาจ จื้อเจ้าราช ตื้อจื้อเต๊าธิราช สิริวังจราจา หน่อปุตตายอดซอย ได้ยินถ้อยเขาไข ยินมีใจ๋จมเจิญ ปีติตื่นเหลือหลาย เจ้งปาสหายฟังฟ้าว เปื้อเข้าสู่ดาวเวียงใจ๋ กั๋นกระไกลไปรอด เถิงตี้จอดเซาสา คือศาลาใหญ่กว้าง ตี้จิ่มข้างตังเตียว บ่อาจรีบเร็วเตียวต้อง เข้าไปสู่ห้องไปใน ย้อนตะวันใสค่ำลา ลงลับป่าดงดอน เจ้งปากั๋นนอน ยั้งหย่อนอยู่ในบ่อนศาลา ก็มีวันนั้นแลนา เนติตังกิริยา สังวรณาวิเศษ จากห้องเหตุรัตนกุมาร แสงเมืองหลวงธรรมผูกถ้วน 10 ก็บังคมสมเร็จเสด็จ สาธุ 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 เป๋นอันว่าธรรมผูกตี้ 10 แสงเมืองหลวงธรรมรัตนกุมาร นี่ผูกตี้ 10 นี่นะ ศรัทธาญาติโยม โอ้ ม่วน ม่วนอกม่วนใจ๋ เปิ้นบอกว่า ทุกสิ่งทุกอย่างญาติโยม มันจะมีฮ้ายมีดี ขนาดเจ้ารัตนกุมารนี่เนาะ เปิ้นเป๋นลูกพญาเจ้าเมืองเนี่ย เปิ้นยังไปตกระกำลำบาก อย่างเฮามนุษย์ตังหลายซ้ำฮ้ายกะ บ่ใจ้ลูกพญาเจ้าเมืองอีกสักอย่างนะ เฮาก็ยังไปตกระกำลำบาก แต่ว่าทุกคนเนี่ยมันจะผ่านมาหมดโล เรื่องของตุ๊กข์ เรื่องของหยังนะ ศรัทธาญาติโยม ก็วันนั้นได้ยินญาติโยมท่านนึ่ง เปิ้นก็ขอว่า ครูบา อี่แม่ใค่อยากจะฟังเรื่องของ เรื่องความตุ๊กข์ความหยังนั่นน่ะ ตี้เปิ้นเล่าค่าวนะ อี่แม่ใค่ฟังแหมรอบนะ ได้ก่ออี่โล ก็เลยบอกหื้อโยมแม่ว่า เออ โยมแม่ ถ้ามีเวลานี่ก็จะเล่าหื้อฟังเนาะ เรื่องของความตุ๊กข์ความยาก เรื่องของค่าวนั่นนะ ค่าวตุ๊กข์ร้อยแปดนั่นน่ะ นะ ก็เดี๋ยวถ้ามีโอกาสมีเวลา เพราะฉะนั้นศรัทธาญาติโยมสาธุชนทุกท่าน ว่าคนเฮาอะหยังก็แล้วแต่นะ ความตุ๊กข์ความยากความลำบากนี่มันเกิดขึ้นได้ทุกคนเนาะ แต่ว่ามันจะป๊นก่อนหรือป๊นลุน มันจะเจอก่อนหรือเจอลุน หรือว่ามันจะผ่านก่อนหรือผ่านลุนนี่ มันก็เป๋นเรื่องของคนแต่ละคนนะ มันบ่ใจ้ว่าตี้จะอยู่อย่างอั้นตลอดไป สุขตลอดไป ตุ๊กข์ตลอดไปก็บ่มี เพราะฉะนั้นมันจะต้องปะปนกั๋นไป ญาติโยม ความตุ๊กข์ความสุขต่างๆ นี่แหละ ในเรื่องของธรรมผูกตี้ 10 เปิ้นได้กล่าวเถิงเรื่องของรัตนกุมารแสงเมืองหลวงถ้ำเนี่ย เปิ้นไปหลงอยู่ในถ้ำ แล้วก็บ่าเดี่ยวนี้ออกจากถ้ำมาแล้ว ออกจากถ้ำมาแล้วแต่บ่มีแฮงนะ ศรัทธาญาติโยม มันอ่อนมันเปียก เพราะว่าหลงถ้ำได้เดือนป๋าย บ่ได้กิ๋นข้าวกิ๋นน้ำ บ่มีบ่ามีแฮงนะ พอดีสดออกมาได้หกเจ็ด ได้หกคนเดียวน่ะ ตี้สดออกมานี่นะ เออ เตียวออกมาปากถ้ำหย่องแหย่งหย่องแหย่งไปปะตี้ว่านั่นน่ะ พระอินทร์ตี้อยู่บนฟ้านี่นะ พญาอินทร์ตี้อยู่บนฟ้านี่เปิ้นก็ส่องแว่นลงมาว่า เอ้า เนี่ย มาปบปะกับอย่างใดนี่ มาหันเจ้ากุมารตึงหกคนเนี่ย เป๋นบ่าล่องย่องแย่ง ผอมย่องผอมโซอยู่หั้น ก็เลยแถลงเปศมาเป๋นผู้พรานป่า เป๋นผู้พรานป่าแล้วก็เอาหน่วยบ่าจมปูหื้อกิ๋นนั่นเนาะ ผูกตี้เก้านี่นะ เอาหน่วยบ่าจมปูหื้อกิ๋น ก็มีพละก๋ำลังเต่งตึงขึ้นมาเลยเน่อ หนังมังสัง ญาติโยม หลังจากตี้หนังติดกระดูก กระดูกติดหนังหมดนะ ผอมย่องแย่งย่องแย่งนี่ เพราะมันคนบ่ได้กิ๋นข้าวกิ๋นน้ำเนาะ เปิ้นเอาหน่วยบ่าจมปูหื้อกิ๋น กลับมาเต่งตึงเหมือนเก่าเหมือนเดิมเลย เนี่ย วันนั้นมีญาติโยมอะ เปิ้นบอกว่า โอ้ โยมแม่ก็ใค่ได้เน่อ หน่วยบ่าจมปูน่ะครูบา วันหน้าไว้หื้อแม่สักแก่นเน่อ บ่าเดี่ยวนี้ก่ำลังหน่วยอยู่เน่อแม่ เปิ้นน่ะ ใก้ๆ ก๋าง 12 เป็งเปิ้นน่ะ มันจะได้กิ๋นนะ บ่าเดี่ยวนี้หน่วยละ หน่วยบ่าจมปูน่ะนะ หน่วยละ นะ วันหน้าจะหื้อโยมแม่เขากิ๋น คนแก่น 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 บ่ได้เฒ่าละ กำนี้นะ เป๋นคนหนุ่มได้สบาย อายุ 14 15 นี่นะ เออ หลังจากได้กิ๋นหน่วยบ่าจมปูเรียบร้อย ผู้พรานคนนั้นก็ เอ๊ะ ในเมื่อเขามีบ่ามีแฮงเสร็จแล้วนี่ เจ้ารัตนกุมารนี่เปิ้นก็ถามผู้พรานป่านั้นว่า เอ้า ผู้พรานเหย ข้ายังมาใจ๋ดีใจ๋บานแต๊เนาะ แต่ข้านี่หลงแพะหลงป่ามาอยู่จาอี้นี่ ได้มาปบกับผู้พรานนี่ก็เป๋นใจ๋ดีใจ๋บาน ผู้พรานนั้นก็บอกว่า เป๋นหยังลูกหลานเหย ลูกหลานตันเต้า อี่ป้อมานี่ อี่ป้อก็บ่ใจ้มีหยัง อี่ป้อก็มาจ้วยสูเขาบ่ได้ เนี่ย มาโปดมาผายหื้อบ่ได้เน่อ อี่ป้อจะไปละ อี่ป้อจะไปละ เออ ก่อนตี้อี่ป้อจะไปเนี่ย ก็ขอหื้ออี่ป้อได้ไปดีเด้อ โหลโด อวยพร อำนวยอวยพรหื้อป้อพรานจะดีอะ ป้อพรานมันก็ว่า โอ้ สูมาอวยพรอี้ ข้าบ่จะต๋ายลอ อี้ลอ นี่ เจ้ารัตนกุมารนี่ก็ เออ น่ะ หลังจากตี้ได้อยู่กับสหายหกคนเรียบร้อยแล้วนี่ กะนี้จะไปตางใดอะ ผู้พรานป่าก็ว่า เอ้า เดินเข้าแพะเข้าป่าไปตางใด เอาตางหน้าเป๋นไปก่อน เดินเข้าไป ญาติโยมตึงหกคนนั่นน่ะ น่ะ รวมตึงสังรัตนกุมารน่ะ รวมตึงอันแสงเมืองหลวงธรรมน่ะ เดินเข้าแพะเข้าป่าไป ไปปะใส่เจ้าฤๅษีต๋นนึ่ง ฤๅษีนี่เปิ้นนั่งภาวนานี่ โอ้ เปิ้นฮู้ว่าบ่าเดี่ยวเนี้ย ก็เดี๋ยวจะมีคนมาหาเฮาแล้วนี่ จ๋ำนวนหกคนเนี่ย โอ้ คนหกคนนี่ บ่ใจ้ธรรมดาเนี่ย เป๋นคนมีบุญมีบารมีเนาะ เฮ้ยนะ เจ้าฤๅษีนี่เปิ้นก็หันโดยญาณทิพย์ของเปิ้น พอเปิ้นหันโดยญาณทิพย์ของเปิ้นแล้วนี่ ศรัทธาญาติโยม เจ้าฤๅษีนั่นก็เมื่อหันกุมารตึงหกคนก็ เอ้า กุมารตึงหกคนหันเจ้าฤๅษีก็เข้าไปกราบไปไหว้ ไหว้สาพะยะค่ะ ป้อฤๅษีเป๋นเจ้า บ่าเดี่ยวนี้ข้าเดินมาหลงแพะหลงป่านี่ โอ้ ขอเมตต๋าพักนี่สักคืนเน่อ ได้ก่อ ฤๅษีก็ว่า เออ ไม่เป็นไร ถ้าเจ้าอยากจะพักนี่ข้าก็ให้พักอยู่ แต่เจ้าต้องไปนอนตี้ศาลา นี่ แล้วเจ้าเขาจะไปที่ไหนเนี่ย เนี่ย ฤๅษีก็ถามว่าจะไปตี้ไหนกั๋นนี่กะ เอ้า ข้าหลงบ้านหลงจองพลัดพรากเมืองมานี่ ข้าก็จะปิ๊กไปเมืองอะ บ้านข้าปู้นเนาะ บ้านข้าปู้นเนาะ เมืองข้าปู้นเนาะเน่อ ฤๅษีก็ว่า เอ้า บ่เป๋นหยัง นอนหลับเหียก่อน วันพูกค่อยว่ากั๋น รัตนกุมารพร้อมด้วยสหายตึงหกคนนี่ก็เข้าไปนอนหลับพักผ่อนเรียบร้อย เอ้า ตื่นเจ๊ามา ฤๅษีเปิ้นออกไปบิณฑบาต ไปบิณฑบาตเมืองกลิงกราช ตังใดบ่ฮู้นะ ไปบิณฑบาตมา ได้ผลหมากรากไม้มาก็เอามาสู่หื้อหมู่นั้นอีกอะ มาสู่หื้อเจ้าสหายตึงหกคนเนี่ย ตี้หลงแพะหลงป่ามานะ ก็อู้จ๋ากั๋นไปว่า เอ้า สูจะปิ๊กปอกเมืองไหน เอ้า ข้าก็จะปิ๊กปอกเมืองแล้ว บ่าเดี่ยวนี้ข้าก็บ่ฮู้ติ๊ดไหนเป๋นติ๊ดไหน ข้าหลงทิศ ทิศใต้ ทิศเหนือ ทิศตะวันตก ตะวันออก ตางใดก็บ่ฮู้ นะ ฤๅษีเปิ้นก็ว่า เออ บ่เป๋นหยัง ก็กิ๋นผลไม้กิ๋นหยังหื้อมันอิ่มก่อน กิ๋นข้าวกิ๋นน้ำก่อนไป เออ กิ๋นเสร็จสับเรียบร้อย อู้จ๋ากั๋นไป เจ้ารัตนกุมารก็บอกว่า เออ ป้อฤๅษีเหย บ่าเดี่ยวนี้นี่ข้าหลงแพะหลงป่ามานี่ ข้าเตียวนี่จะปออิดปออ่อนนะ มีมนต์มีคาถาหยังพ่องตี้มาย่อแผ่นดิน หรือว่ามาเยียะหื้อเฮาเหาะชานได้มีก่อ ไอ้โล่ นี่ พระฤๅษีก็ว่า โอ้ อันกระถมคาถาเม็ด กระถมคาถาเป๋นบ้านมนต์ยันต์อย่างต่างๆ นี่ข้าก็มีนะ ถ้าเจ้าใค่ได้เดี๋ยวข้าก็จะปั๋นหื้อเนาะ เฮียนเอาคนเดียวเน่อ แล้วก็เจ้ารัตนกุมารนี่ก็ ถามไปว่า เออ ตึงวันนี้ก็ข้าก็มีแก้วนี่แก่นนะเนาะ ต๋อนตี้ข้าเกิดมา ก็มีป้อก๊าเปิ้นเอาแก้วมาหื้อแก่นเนี่ย บ่ฮู้จะแยะจะใด แก้วแก่นนี้ก็บ่ได้เอาไปตางใด ติดตั๋วข้าก็เอามัดติดเสื้อมาตลอดอะ ก็บ่หันใจ๊หยัง บ่หันมีประโยชน์หยัง นี่ ฤๅษีก็ว่า โอ้ แก้วนี่เป๋นแก้วดีวิเศษเน่อ ผาถนาเอาเต๊อะ นะ ถ้าจะเอาหยังก็กึ๊ดเอา ผาถนาเอา ตั๊ดตี้แก้ววิเศษมันมีอยู่แล้วละ ของดีมีแล้วบ่จ้างใจ๊ ศรัทธาญาติโยมเนี่ย เปิ้นบอกว่าทุกสิ่งทุกอย่าง ของดีมันอยู่แล้ว มันมีแล้ว แล้วเฮาบ่จ้างใจ๊ มันบ่มีประโยชน์ ก็เหมือนรัตนกุมารเนี่ย ปกแก้วขึ้น ปกแก้วล่อง ใจ๊ประโยชน์บ่ได้ เต้าฤๅษีมาบอก นั่นแหละ ศรัทธาญาติโยมเปิ้นบอกว่า คนเฮาทุกอย่างอะหยังก็แล้วแต่ อันใดตี้มันดีๆ เนี่ย ควรจะฮักษา ฮักษาไว้เต๊อะ มันตึงมีประโยชน์ บ่ว่าจะเป๋นคนเนี่ย บ่ว่าจะเป๋นวัตถุสิ่งของหยังก็แล้วแต่ คนใดดีเนี่ย เฮาฮักษาไว้ แล้วเปิ้นก็บอกว่า ศรัทธาญาติโยมเปิ้นบอกว่า เราจงทำดีตี้เปิ้นหันเฮาเป๋นเพชร บ่ใจ้หันเฮาเป๋นหิน นะ มองเฮาเป๋นเพชรเนี่ย เฮาทำดี คนใดมองเฮาเป๋นคนดีเนี่ย ถือว่ามีเพชรอยู่ในมือละ เนี่ย ถ้าคนใดมองเฮาเป๋นบ่าหิน เออ นะ บ่ต้องไปใก้มันเนาะ ถ้าทำดีเอาเต๊อะ มันตึงบ่หันความดีอย่างเชิงอย่างอะ ทำดีมันก็ตึงว่าบ่ดี มันตึงว่าบ่ดีอย่างเดียวอะ นะ เพราะฉะนั้นนี่ ศรัทธาญาติโยม ตั๊ดตี้ใดตี้เปิ้นต้องก๋าน คนดีอะ ความดีอะ ต้องก๋านความดีอะ เฮาก็ต้องอยู่ตี้นั่น เนี่ย เจ้าฤๅษีเปิ้นก็บอกหื้อสอนหื้อเป๋นอย่างเป๋นอย่าง หื้อกับรัตนกุมาร รัตนกุมารก็บอกว่า เจ้าเนี่ยมีแก้ว อันฤๅษีก็บอกว่าเจ้ามีแก้วแล้ว แต่เจ้าบ่สามารถตี้จะใจ๊แก้ววิเศษของเจ้าได้ ก็เพราะว่าเจ้าบ่ฮู้กูณมัน นี่ เจ้าฤๅษีเปิ้นก็บอกว่าหื้อรัตนกุมารเนี่ย ใจ๊แก้วใจ๊แสงตั๋วนั้นหื้อเป๋นประโยชน์ก่า เอายกยอขึ้น สัจจะอธิษฐานขึ้นก่า จะกึ๊ดจะผาถนาอันใดก็เอาก่า แล้วก็จะได้ประโยชน์จากจุดนั้น นะ เวทมนต์คาถาต่างๆ บ่เป๋นหยัง เมื่ออู้กั๋นไปจ๋ากั๋นไปเรียบร้อย พระฤๅษีเปิ้นก็บอกว่า เอ้า แล้วบ่าเดี่ยวนี้สูจะปอกจะเมือเมืองบ้านไหนเมืองไหน เจ้ารัตนกุมารว่า ข้าก็จะขอปิ๊กบ้านเก่าข้าเมืองเก่าข้าตี้ข้าจากมานั้นน่ะ บ่ฮู้ว่ามันอยู่ตี้ใดตางใด เจ้าฤๅษีเปิ้นก็มองด้วยญาณวิเศษของเปิ้น เปิ้นก็บอกว่า ถ้าเจ้ารัตนกุมารปิ๊กไปเมืองเก่าเนี่ย ปิ๊กไปบ้านของเก่าของแกเนี่ย บ่เกิดผลดีแน่ เพราะว่ามันสถานก๋ารณ์มันบ่ดี ตี้บ้านตี้จองนะ เดือดร้อนกั๋นอยู่ บ่ต้องไป เจ้าฤๅษีนี่เปิ้นหันด้วยญาณวิเศษ เปิ้นก็จี้หนตางหื้อเจ้ารัตนกุมาร บอกว่าไปตังหน้านี่เต๊อะ รับรองว่าปะแน่เมืองนึ่ง ไปตังนี้เต๊อะ เปิ้นก็บอกว่านี่จะเป๋นบ้านตั๋วเก่า หรือว่าเป๋นเมืองไหนบ่ฮู้ เปิ้นบ่บอกเมืองหยัง เจ้ารัตนกุมารเมื่อขวายมาสักหน้อย นะ เมื่อขวายมาสักหน้อย มีหั้นแหมหน้อยนึ่ง ก็เจ้ารัตนกุมารก็ถามว่าฤๅษีว่า ป้อฤๅษี บ่าเดี่ยวนี้นะ สหายข้าตี้ปากั๋นมาตี้หลงในถ้ำ มันต๋ายอยู่ในถ้ำเนี่ย เป๋นโกดเป๋นก๋อง เป๋นปันป๋าย เป๋น 900 ป๋ายปู๊นน่ะ นะ เป๋น 900 ป๋าย ว่าใหญ่ๆ เดียว บ่าเดี่ยวนี้ ข้าขอวิเศษ ขอของวิเศษ ไปปลุกชีวิตเขาได้ก่อ นี่ พระฤๅษีก็บอกว่า เออ ได้ก่ะ บ่มีปัญหา เพราะฉะนั้นนี่ เดี๋ยวหื้อเจ้ายกแก้วขึ้นและอธิษฐานเน่อ บ่ากองเจ้ารัตนกุมารยกแก้วขึ้น แก้วนั่นก็เป๋นแมงค้างคาวตั๋วใหญ่เลย ศรัทธาญาติโยม บินหยับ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 เข้าไปในถ้ำ เป๋นฮุ่งคาวไฟอะ ญาติโยม บ่ากองว่าแสงฮุ่งคาวไฟไปเถิงไหน คนนี่ตื่นขึ้นมาหมดเลยนะ เป๋นคนมันอย่างเก่า คนตี้ต๋ายแล้วฟื้นปิ๊กมาหมดเลย อยู่ในถ้ำเป๋นโกดเป๋นก๋อง 900 ป๋าย ปิ๊กฟื้นขึ้นมามีชีวิตเหมือนเก่าเหมือนกั๋น เหมือนเก่าเหมือนหลังหมด แต่ว่าเสื้อผ้าปุดขาดหมดเน่อ เตียวออกมาลุบๆ ลับๆ เขาก็นึกว่าผีดิบอะเนี่ย เตียวออกมาจากปากถ้ำเนาะ ศรัทธาญาติโยม มาจ๋นเถิงตี้ฤๅษีอยู่ นะ จากนั้นมารัตนกุมารก็บิน มาส่องหน้าฤๅษี เรียบร้อย ป้อฤๅษีว่า ป้อฤๅษีเปิ้นก็บอกว่า เออ นี่แหละ หื้อเจ้าอธิษฐานอย่างอี้เน่อ บ่าเดี่ยวนี้ปาลูกน้องมาหมดละ 900 ป๋าย รวมนี่แหมหกคนก็เป๋น 994 คน รวมแหมหกคนก็เป๋น 1,000 คนละ บ่าเดี่ยวนี้ปากั๋นเตียวตังหน้าเป๋นหลักเป๋นหมาย ต๋ามตี้ฤๅษีบอก ฤๅษีก็จี๊ไปตังหน้า ฤๅษีก็ว่า ไปเต๊อะเมืองเนี้ย ไปเต๊อะ บ่มีปัญหา ไปเต๊อะ เมืองตี้เจ้ารัตนกุมารตี้จะเดินไปตังหน้าเนี่ยก็คือเมืองเขมปุรี เมืองแห่งสาวงาม เมืองแห่งแม่ญิงงาม ตี้ว่าเจ้ารัตนกุมารเปิ้นอยากได้แม่ญิงคนนั้นน่ะ แต่ว่าเปิ้นยังบ่ฮู้ว่าเปิ้นจะไปได้หรือบ่ได้ ก็เพราะว่าก่ำลังเตียวเข้าไปสู่เมืองเขมปุรี ทั้งๆ ตี้บ่ฮู้ว่าเมืองเขมปุรีเนี่ย มีแม่ญิงงามคนนึ่ง ลูกของพญาเจ้าเมืองอะ ตี้จื้อเกี๋ยงคำเนี่ย นางเกี๋ยงคำเนี่ย แล้วบ่ได้ปบปะกั๋นเตื้อนะ ก่ำลังไปเถิงเมืองอยู่ ก่ำลังถามว่า บ่าเดี่ยวเนี้ย เฮามาอยู่นี่เมืองหยัง หมู่จาวบ้านจาวจองก็ว่า อันนี้แหละเมืองเขมปุรี ตึกตี้นี่อยู่น่ะ แล้วก็ผูกตี้ 11 วันเสาร์เน่อ ตี้ 11 นะ วันเสาร์ ผูกตี้ 12 วันอาทิตย์นี่ เฮาได้มาฟังกั๋นแหมเนาะ จบไว้เพียงเต้าอี้ สวัสดี จบก่อน ศรัทธาญาติโยมเนาะ ก็ได้ฟังกั๋นเรียบร้อย เรื่องของธรรมนะ สาระในธรรม เรื่องเนื้อหาสาระ ในธรรมเรื่องนี้เปิ้นก็สอน ผูกนี้เปิ้นก็สอนว่า หื้อเฮาเนี่ยได้อดทนเรื่องความตุ๊กข์ความลำบาก อะหยังก็แล้วแต่ บ่ได้อยู่กับเฮาตลอดไป ตุ๊กข์ ตุ๊กข์ว่ะ ตุ๊กข์ก็บ่อยู่กับเฮาตลอดไป สุขก็บ่อยู่กับเฮาตลอดไป นะ เพราะฉะนั้นนี่ มันตึงมีปะปนกั๋นไป สุขแล้วก็ตุ๊กข์ ตุ๊กข์แล้วก็สุข อย่างอี้ตลอดไป นะ เพราะฉะนั้นนี่ศรัทธาญาติโยม ครูบาก็จะขออู้เอ่ยเรื่องของความตุ๊กข์ร้อยแปดหื้อแหมกำนึ่งเนาะ นะ วันนี้ก็มีโอกาสอยู่ มีเวลาอยู่เนาะ เอาแหมสักประมาณสัก 5 นาทีเน่อ ตุ๊กขัง โลเก สัพเพ วะ ตุ๊กข์ หัวมนคนสุข ตุ๊กข์ในสงสาร เปิ้นเล่าจ๋ำไว้ ร้อยแปดประก๋าน เกิดมาปบปาน มนุษย์ลุ่มต๋าย ตุ๊กข์ฮ้อนตุ๊กข์หนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กข์เป๋นหวัดไอ กระเพาะ ตุ๊กข์น้ำปักตี๋น ตุ๊กข์กิ๋นมะเคาะ มันไหลออกก้นสุดตาง ตุ๊กข์เป๋นหนี้นัก ตุ๊กข์โรคทรัพย์แจ๋ง ตุ๊กข์จ๋มตุ๊กข์ค้างกับลูกกับเต้า นี่ศรัทธาญาติโยม เฮามีอันใดเฮาก็ตุ๊กข์อันนั้นเต๊อะนะ มีลูกก็ตุ๊กข์กับลูก มีเลี้ยงหยัง เลี้ยงไก่ก็ตุ๊กข์กับไก่ เลี้ยงหมาก็ตุ๊กข์กับหมา มีหยังตุ๊กข์ มีอันใดก็ตุ๊กข์อันนั้นนะ ใผว่ามีแล้วมันมีความสุข บ่มี ตุ๊กข์อิดตุ๊กข์หิว คนแก่คนเฒ่า ตุ๊กข์บ่มีแฮงอ่อนพัก ตุ๊กข์ของหนุ่มสาว ตุ๊กข์เรื่องความฮัก อกหักบ่ได้ วิวาห์ป้อหม้ายแม่ฮ้าง ตุ๊กข์อยู่เอกา ตุ๊กข์ของเจ้านา ขายข้าวบ่ได้ นี่ศรัทธาญาติโยม เดี๋ยวก่อนเน่อ ญาติโยมเปิ้นโทรมา ก็ขอฮับสายก่อน เอ้า เจริญปอน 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 เปิ้นเจริญปอนก็ดับปิ้งเหียนี่ จุกกั๋นใจ๋ดีบ่ได้กะ ป้อหม้ายแม่ฮ้าง ตุ๊กข์อยู่เอกา ตุ๊กข์ของเจ้านา ขายข้าวบ่ได้ ตุ๊กข์เซาะหากิ๋นนะ เลี้ยงต๊องเลี้ยงไส้ ตุ๊กข์ขายลำไยยากลำ ตุ๊กข์ข้าวแห้งต๋าย เนี่ย มันเข้ามาหมดนะ ศรัทธาญาติโยม ตุ๊กข์ข้าวแห้งต๋าย ฝายบ่มีน้ำ ตุ๊กข์เมื่อเข้าถ้ำดับไฟ ตุ๊กข์กิ๋นข้าวแก๊น ตุ๊กข์แน่นหัวใจ๋ ตุ๊กข์เมื่อยย่อไส้ บ่มีป๋าข้าว ตุ๊กข์บ่มีใผนั่งตวยกิ๋นเหล้า ตุ๊กข์เมื่อยามเมาหากต้น ข้าวแข็งกิ่งจาง ตุ๊กข์ก็ ก็ตุ๊กข์เหลือล้น ตุ๊กข์จ๋นลักปล้นงัวควาย ตุ๊กข์มีลูกนัก ตุ๊กข์มีหลานหลาย ละวุ่นละวาย ส่ำปี้ส่ำป้อ ตุ๊กข์ของทหารไล่จับม่านฮ้อ ตุ๊กข์เขารุกรานเขตค่าย ตำรวจซ้ำเน็ด ตุ๊กข์จับผู้ร้าย ตุ๊กข์เตียวต้องพ่ายคนกุม ตุ๊กข์บ่าวบ่ฮัก ตุ๊กข์สาวบ่หุม ตุ๊กข์เถิกเปิ้นหุมบุบตี้เข็นฆ่า ตุ๊กข์ตี้เป๋นลุงบ่มีแม่ป้า มันเสียเวลาหลานฮ้อง ตุ๊กข์ร้อยวงศา เอาอาปี้น้อง ตุ๊กข์บ่ได้แต่งย้องคว้างาม ตุ๊กข์เชียร์นักร้อง ตุ๊กข์น้องมาแต๋ม ตุ๊กข์เมียบ่งาม ตุ๊กข์ยามกิ๋นข้าว ตุ๊กข์ตี้ผัวต๋นนะ เป๋นคนขี้เหล้า ตุ๊กข์ผัวมัวเมาเล่นไพ่ ตุ๊กข์เมียลักหนี อันนี้ซ้ำฮ้าย ตุ๊กข์เขาบ่ใซ้เงินยืม ตุ๊กข์บ้านเป๋นปะ ตุ๊กข์ฝาเป๋นเถิม ตุ๊กข์ผลหัวจืม ตกลงย่อยแป้น ตุ๊กข์คนจ๋อมเบ็ดมัดคอบ่แน่น ปากกาบหลุดไปลุยๆ ตุ๊กข์ขี้ห้างกว้าง ไก่เข้าเหียคุย ตุ๊กข์หมูตูบน้อยแยมตอม ส่วนคนใจ๋ฮ้อน ตุ๊กข์ยามปลูกหอม กำอุ่ยเอาบอม กำเดียวก็ได้ อันนี้เปิ้นอู้เรื่องเถิงความตุ๊กข์ของคนเฮาเนี่ย มีสัพพะตุ๊กข์เนี่ย ศรัทธาญาติโยม ตุ๊กข์ร้อยแปด อันใดก็ตุ๊กข์หมด แต่ว่านี่มันก็บ่ใจ้ว่าจะตุ๊กข์ตลอดไป ตุ๊กข์นั้นก็ยังมาตี้จะมีมาดี จะมีมามีความสุขอยู่นะ ก็จะมีความสุขอยู่วันไปแน่เนาะ เพราะฉะนั้นศรัทธาญาติโยมเฮา ใผหนีบ่ป๊นสักคนเรื่องของความตุ๊กข์ ใผหนีบ่ป๊นสักคนเรื่องของความสุข เพราะฉะนั้นมันก็จะต้องมาปะปนกั๋นไปเน่อ ศรัทธาญาติโยมสาธุชนทุกท่านนะ เอ้า จะได้เปิดสายหื้อศรัทธาญาติโยมตะกี้ ญาติโยมเปิ้นโทรเข้ามาแล้วเนี่ย ศรัทธาญาติโยม แล้วแต่ว่าฮับสายแล้วมันบ่ได้ยินทีเนาะ ก็ต้องขออภัยตวย โทรเข้ามาใหม่เน่อ ตี้เบอร์โทร 061-989-8919 นะ แถมรอบนึ่ง 061-989-8919 นะ เอ้า สายแรก ป้อบุญธรรม เจริญปอน ครับ ไหว้สาครับ ข้าครูบา สาธุ โยมป้อบุญธรรม สังคำฟั่นเนาะ ชัดเจนดีนะ ครับ ป้อเนาะ ผม เอา ดีละ วันนี้ฟังตวยใผ ฟังตึงสามคนแล้วครับ ตึงแม่ ตึงลูกสาว ตึงโยมป้อ ครับ พร้อมหน้าพร้อมต๋า สาธุ อนุโมทนาบุญตวยโยมป้อด้วยเนาะ แล้ววันตี้ ฟังข่าวก็ม่วนดี เออ แล้ววันตี้ 21 นี่เหรอ 21 ก็ไปก่ะ ไปจู้กั๋นปุ้นเลยเนาะป้อเนาะ บ่อน้ำมันฝาง ครับ จะไปตวยรถแม่พรหัวเวียงอะ เออ ดีก่ะ บอกหื้อเปิ้นไปจู้กั๋นตี้บ่อน้ำมันฝางปุ้นเน่อ ครับ อันตุ๊ลุงกำแรกเปิ้นจะอันจู้ตี้ปั๊มนี่กำกั๋นแน่ เออ บ่จู้ละก่ะ เพราะว่าถ้าไปจู้กั๋นนี่ ปั๊มหัวเวียงนี่นะ อ๋อ ตี้อันบ้านเด่นนี่ ครับ อ๋อ ได้ก่ะ หั้นก็ทีแรกก็จะนัดกั๋นหั้นเก่านะ อ๋อ ได้ออกกี่โมง ตี 4 เนาะ 4 โมงล้อหมุนครับ อ๋อ 4 โมงล้อหมุนเนาะ ครับ ได้เลย เดี๋ยวปะกั๋นเนาะโยมป้อเนาะ ครับผม โอ้ ยินดีโมทนาสาธุเน่อ ครับ สาธุ อันนี้โยม ครับ ไหว้สาครับ โยมป้อบุญธรรม สังคำฟั่น บ้านโป่งหนอง สายบุญ อ้าว เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า สาธุ จากตังใดโยมแม่ จากบ้านบวกป่าห้า ตำบลนครเจดีย์ อำเภอป่าซางเจ้า โอ้ โอ้ วันนี้เปิ้นลิงก์ไปตัง 91 ปุ้นเนาะ อ้าว เอา ดอยหล่อ โต สาธุ อนุโมทนาบุญเน่อ วันนี้ต้านพระครูเปิ้นลิงก์ไปเนาะ ฟังธรรม โอ้ วันนี้เขาเข้าใจ๋ดีจ้ะ นั่นน่ะ เออ ดีละ ดีละเนาะ โยมแม่เนาะ โอ้ อันนี้นะ อันตี้อันห้ามอันเรื่องตุ๊กเนี่ย มันมีสตะนะ แม่นแม่ มันนี่มัน 108 กั๋นลอ มันก่ำลังได้หาแปดเดียวหัว ยังหา 100 กั๋นเนี่ย นั่นน่ะ เนี่ย อันใดก็ตุ๊กอันนั้นน่ะ มีอันใดก็ตุ๊กอันนั้นน่ะ นั่นน่ะเนาะแม่เนาะ เจ้า เจ้า โมทนาโยมแม่ตวยเน่อ เจ้า ฟังอยู่เน่อ สาธุ สาธุ เอาละ เจ้า เจ้า โอ้ วันนี้ดีอกดีใจ๋นะ ได้ต้านพระครูอภิวัฒน์ วัฒนวิกรม แล้วก็หลายสถานีเปิ้นลิงก์ไปตังเจียงใหม่ ละปูนนี่ ลำปางทั่วหมดแล้ววันนี้เนี่ย เอ้า เจริญปอน เจ้า แม่จ๋าเจ้า สาธุ โยมแม่แก้ววังเหนือบ้านใหม่ เจ้า บ่ได้ไปกับเปิ้นนะโยมแม่เนาะ เจ้า นั่น เปิ้นจะไป ไปเจียงฮายเจ้า เออ ไปเจียงฮาย บ่เกยหันกับเตื้อเนาะ ไปหลวงพ่อเจ้า ดีแล้ว ดีแล้วเนาะแม่เนาะ เจ้า พอดีมันนั่น มันพร้อมกั๋นเนาะ เจ้า เจ้า บ่เป๋นหยัง เสียดายว่า บ่เป๋นหยัง บ่เป๋นหยังเนาะแม่เนาะ เจ้า โอกาสหน้า โอกาสหน้าเนาะแม่เนาะ เจ้า สา โมทนาเน่อ เจ้า โอ้ สาธุ สาธุเน่อ ต๋อนนี้อันนี้ว่า ฮะ อันข่าวเป๋นอันตุ๊กนี่มาเหมือนแต่เหมือนว่าเนาะ เอา เหมือนแต่เหมือนว่า เดี๋ยวนี้ทุกวันได้กิ๋นข้าวอยู่หน้า น่ะ ดีละ ดีละ ทำไมเนาะ เจ้า หมด แต่ยังนะ เจ้า กิ๋นแจ่มกว่านี้พอดี โอ้ ดีละกะเนาะ โมทนาบุญนะแม่เน่อ เจ้า สาธุ อดีโยมแม่แก้วอวดร่าง บ้านใหม่วังเหนือลำปาง เอ้า สายต่อไปเจริญปอน เจ้า ไหว้สาเจ้า ท่านครูบา สาธุ จากตังใดโยมแม่ โยมแม่เพียรเจ้า อำเภอจูน จังหวัดพะเยา อำเภอจูน จังหวัดพะเยา วันนี้ได้ยินชัดเนาะแม่เนาะ ชัดดีเจ้า เอา ดีแล้ว ฟังเข้าใจ๋ดี ได้ผูกตี้ 10 แล้วแน่ ผูกตี้ 11 ติดต๋ามเน่อ เจ้า ดีแล้ว โมทนาโยมแม่เพียรตวยเน่อ พระครูบาเลยเจ้า สาธุ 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 เอาละ อันนี้จากอำเภอจุน เอ้า สายต่อไปเจริญปอน เจ้า กราบไหว้สาเจ้า เอ้า โยมแม่จัน ได้ไปก่อแม่ วันนี้ 21 บ่ได้ไป ไปหน่อย พักผ่อนก่อน เอ้า ไปเดินสายบ่อยได้ เดินสายบ่อยลงไปแหละ สายบุญมาฮอดมาเถิงมาเติงเนาะ เจ้า ดีละกะ เอ้า พักก่อนไปพ่องเนาะแม่เนาะ พักก่อน ปี๋หน้าก็ว่ากั๋นใหม่ น่านเนาะ บ่เป๋นหยังเนาะแม่เนาะ ก็มกราปี๋หน้านะ มันบ่ฮู้เป๋นวันตี้หยัง เออ ยังหยัง จะไปตี้ไหน จะแจ้งมากำเนาะ ได้ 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 มีบุญหลวงตี้พระเจ้าองค์ใหญ่ตี้แม่เขาไปนะนะ เอา ดีละกะ ดีละ ดีละ เจ้า เดี๋ยวถ้าอย่างใดเปิ้นจะแจ้งมา เจ้า โมทนาสาธุโยมแม่จันเน่อ ก็ไปนอนหลังพระเจ้าตางหลังนะ เปิ้นกางเต็นท์ให้นอนกั๋น ดี ดีละ ดีละ เนาะแม่เนาะ ม่วนใจ๋ดีเนาะ ดี ดีกะ เนาะแม่เนาะ เจ้า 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 ดี โมทนาสาธุเน่อ ตั้งแต่เช้าละ เจ้า สาธุ สาธุ ฟังตุ๊ก 108 แม่ก็ตุ๊กมาละ นั่นน่ะกะ ผ่านมาหมดแล้วเนาะแม่เนาะ ปลูกนาแถวเจียงใหม่ปู้น มาลูกเฮียนน่ะ ดีละ เจ้า เจ้า สาธุ เดี๋ยวนี้ก็ยังชั่วก่อน เจ้า เจ้า สาธุ ไปของ เจ้า ฟังอยู่นะเจ้า กำลังใจ๋นะเจ้า สาธุ เจ้า เจ้า อ้าว สายต่อไปเจริญปอน ไหว้สาเจ้า จากตังใด สบเตี๊ยะเจ้า สบเตี๊ยะ จอมตอง เจียงใหม่ โยมแม่หยังจ๊ะ แม่บุญปานเจ้า โยมแม่บุญปาน เอาไปเนาะแม่เนาะ ไปจ้าเจ้า นั่นนี่ โอ้ สายเตียงเจียงใหม่ บัดเดี๋ยวนี้ต้านพระครูว่า 176 กั๋นละเน่อ รถนะ เจ้า รวมตึงหมดนี่ ของครูบาเขานี่ไปสองกั๋น รถตู้กั๋น รถส่วนตั๋วกั๋น เออ เพ่นนะ แต่ว่าตังเวียงป่าเป้านี่ไปหลายแม่ ก็จะไปจุกั๋นปู้น เพราะว่าตังเวียงป่าเป้านี่จะไปตังแม่สวยนี่มันง่ายเนาะ เจ้า ง่าย ง่ายเนาะ อ้าว มันง่าย มันใก้ตวย แต่ต้านพระครูนี่เปิ้นก็จะต้องไปอ้อมเจียงใหม่บ่ ไปเมืองเป้า เมืองอัน ไปเมืองเป้าบ่เด้อ เปิ้นนะ เออ เฮานี่ไปตังแม่สวยเพ่นลูกเนาะ เจ้า ดีแล้ว โยมแม่ปะกั๋นเนาะ โยมแม่บุญปั๋นเนาะ เจ้า ไหว้สาเจ้า สาธุ เอ้า สายต่อไปเจริญปอน ฮัลโหล จากตังใดเจ้า จากตางใดแม่ แม่จากตางใด เออ จากตางใดป้อ จากบ้านไฮ่ครับ บ้านไฮ่ตางใดหา บ้านไฮ่ไม่ต้องมีเดือดร้อนครับ เอาละ อำเภอหยัง จังหวัดหยัง ฮะ จังหวัดหยังป้อ เออ เป๋นอำเภอเมืองปานนี่ครับ อ๋อ เมืองปานนี่ แจ้ห่มนี่กะ แจ้ซ้อนนี่กะ ครับ ได้ยินชัดเจนก่อป้อตางปู๊นน่ะ ชัดเจนแบบนี้ครับ โอ้ ดีละกะ ฟังไปเน่อ ติดต๋ามรายก๋าน ผมฟังกันทุกวันแหละ โอ้ ดีละ โยมป้อจื้อหยัง จื้อสวรรค์ครับ ป้อสวรรค์เนาะ บ้านหยัง บ้านไฮ่เนาะ บ้านไฮ่ ดีแล้ว โอ้ จะได้ไปร่วมบุญก่อตางปู๊น ด้านตางฝางมันบ่ได้ไปแล้วเนาะ ใช่ครับ ใช่ครับ ฮะ 82 ละ เอา 82 ละ ครับ ดีแล้ว ดีแล้ว โมทนาบุญกับโยมป้อตวยเนาะ ครับ ดีเน่อ สาธุ ฟังกันเป็นหลายนะ ดี ดีแล้วป้อ โอกาสหน้ามาร่วมกั๋นเนาะป้อเนาะ ครับ ดีแล้ว ดีแล้ว โมทนาบุญ สาธุโยมป้อเน่อ ครับ สาธุ อันนี้เปิ้นจากแจ้ซ้อนนี่เนาะ ลำปางปู๊นก่อนี้ โอ้ เนี่ย วันนี้หลายตี้หลายแห่ง โอ้ ยินดี ดีใจ๋ขนาด ก๋ำลังใจ๋ขึ้นมา เอ้า เจริญปอน ไหว้สาเจ้าครูบา ฟังม่วนแต่เนาะ อันนี้จากบ้านสาเจริญ เจ้าแม่คำเนาะ เจ้า ฟังอยู่เน่อ ตี๋ 4 จะไปฮับเน่อแม่เน่อ ตี๋ 4 เน่อ ฮะ ตี๋ 4 ไปฮับนะ ตี๋ 4 ตี๋ 4 ล่อกิ้งเนี่ยวะ ก็ดีเหรอ ดีละเนาะ 2 โมงก็ลุกแล้วกะ นั่นกะ ก็ไปยากหยังโยมแม่ ถ้าเฮาจะลุกตี๋ 3 นี่ก็หื้อโยมแม่มาแลงกั๋นนึ่งข้าวแจ้ตู้เย็นไว้เลย นึ่งข้าวแจ้ตู้เย็นมากิ๋นด้วยกั๋นบ่อั้น เออ เฮาโยมแม่กิ๋นคนเดียว นึ่งข้าวแจ้ตู้เย็นไว้กะ กั๋วบ่ตันก่อ เออ แจ้ตู้เย็นไปกิ๋นด้วยกั๋น เจ้า โมทนาสาธุโยมแม่คำเน่อ เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ สาธุ เอ้า สายต่อไปเจริญปอน ไหว้สาเจ้า ครูบาเจ้า สาธุ จาก บ้านโฮ่งเจ้า บ้านโฮ่งโยมแม่สายทองกะ สายฝนกะ เจ้า โยมแม่ จ๋ำได้เลยเจ้า โยมแม่หยังก่อ สายทองกะสายฝน โยมแม่เจ้า เออ เดี๋ยว สายหลุดไปละโยมแม่ โยมแม่สายทองกับสายฝนเนี่ยหลุดไปละ อ้าว สายต่อไปเจริญปอน ไหว้สาเจ้าครูบา เออ เอ้ย สายหลุดไปเหียแม่ อ้าว เอาใหม่ เอาใหม่ โทรเข้าใหม่เน่อญาติโยม เออ นะ ตะกี้น่ะมันหลุดไป เจริญปอน เจ้า ครูบาเปิ้น ฮะ ไหว้สาเจ้า เจ้า เออ จากไหนก่อแม่ บ้านโฮ่งเจ้า บ้านโฮ่งจานน่ะ อ๋อ โยมสายทองเจ้า อ๋อ นั่นน่ะ โยมแม่สายทอง เออ แม่ก็แป๋ง เจ้า แป๋งสวยไว้จิกมันไว้ได้หลายอย่างแล้ว เอ้า แป๋งอะไรนึ่งนี่แป๋งแล้วล่ะเจ้า ดีแล้ว ไปวันตี้ 21 ครูบาก็มาอยู่เนาะ ไปครับแม่ ไปครับ ไปปะกั๋นปู๊นเนาะ วันนั้น วัดช้างก๊ำก็มาเนาะ ได้ก่ะครับ วันนั้นก็ไป วันนั้นเนี่ย วัด เอาซีดีไปฝาก เดี๋ยวผมได้กิ๋นซองเอาโรงทานสองอย่าง มันก็เลยว่า โอ้ อุ่นแท้ ก็เนี่ย เอา เปิ้นก็ยัง อันโยมแม่ก็ยังมาหุมติ้ว อันเป๋นล่มปุ้มป้ามไปเนี่ย สวยว่า สะปะดอกเนาะ เนาะ มาแทนนี่แป๋งในห้าง แป๋งในไว้ใส่ตู้เย็น แล้วก็แป๋งจิกสวยตรงนี้ก่ะ โอ้ ดีแล้วก่ะ อนุโมทนาบุญ อย่าลืมแป๋งเป๋นป๋า เอา ต้านเอาใบพร้าวมาแป๋งสานเป๋นป๋า แล้วก็เอาเมี่ยงใส่หั้นเจ้า อ๋อ โอ้ ดีละ ดีละ จะได้ต๋าเป่งเนาะ เจ้า ไปห้องเนาะ เจ้า เจ้า หลวงป้ออันเมืองฝางเนาะ เจ้า เจ้า ก็ขอก่อนนะเจ้า โอ้ ดี ที่มันเป๋นสองบท ดีแล้วก่ะ ก่อนธรรมะเจ้า ดีละ ดีละ ครูบา เจ้า โมทนาเน่อ อันครูบาน้อยเนาะ เปิ้นว่าทำบุญกั๋นไว้เต๊อะเนี่ย เออ ได้เสียหายกั๋นได้สบายรุ่งเรืองไปหน้า นั่น ทำบุญกั๋นเต๊อะ หมู่เฮาเสื้อผ้าผ้าผานา เอาเต้งซักบ่ได้ คัดสนบ่ได้ อัตคัดเงินทองสินทรัพย์จั่งมีอะ ทำบุญกั๋นไว้ บ่ได้หมองสีสุข สวัสดีจ้า นี่นะจ้า หน้านะเจ้า โอ้ นะเจ้า สาธุ เจ้า สวัสดีเจ้า เอ้า โยมแม่สายทองนี่เปิ้นต้นตำรับกำกรแต๊ๆ นะ กำกรกำข้าวนี่ เปิ้นเก่งเนี่ย โอ้ ศีลจ๋ำเปิ้นดีเน่อ โยมแม่สายทองนี่นะ เอ้า เจริญปอน เออ มีไหนอะแม่ เออ หลุดไปเหียละแม่ 669 สายหลุดไปละ เอาใหม่เนาะ อ้าว เจริญปอน กราบไหว้สาครูบาเจ้า เอ้า โยมแม่ลายผับเตจ๊ะเนาะแม่เนาะ สาธุ ดี ดี ดีละกะ หายละกะ หายละ ยังไข้ละเจ้า โต้ ตึงบ่ได้ไปแอ่วหาแม่ บ่มีเวลากำแล้ว เดี๋ยวก่อนเนาะ บ่มีเวลากำแล้วแต่ บ่ได้อยู่สักวันนะครับแม่ อันหยังก็ปะข่าวเปิ้นจะหมดแล้วค่ะ ลูกเราแปดอะ ก็นั่นน่ะแม่เนาะ เสียงเย็น เสียงเย็น อ๋อ เสียงกั๊ดเสียงเย็นนี่กะ เออ ม่วนดี ดีแล้ว หายแล้ว ครูบามาก็หายแล้วแม่ โอ้ ดีแล้วครับ ดีแล้วครับ แฮ่งแม่ปันหอมปันหายเด้อ เจ้า โอ้ หน้าก็แปดตาไปตวยกั๋นเนาะ ตานเตียนเนาะ เจ้า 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 ครูบาจะเอาไปตานเมื่อใดเนี่ย ตี้รอวันนั้น ก็เดี๋ยวจะหาโอกาสอยู่ครับแม่ หาโอกาสไปอยู่เนาะ เออ ถ้าอันไปก็เอิ้นมา เดี๋ยวจะเอิ้น เดี๋ยวจะเอารถไปฮับเน้อ เจ้า ดีแล้ว สาธุบุญนะแม่เน้อ เป๋นก๋ำลังใจ๋เน้อ สาธุ ไหว้สาเจ้า โยมแม่ไล่ผาบเตจ๊ะ บ้านหม้อสันทราย นี่ วันนี้ก็ต้องขอกราบขอบพระคุณท่านพระครูอภิวัฒน์วัฒนวิกรมเนาะ ในคลื่น 91 ดอยหล่อ แล้วก็แหมหลายๆ สถานีเน้อ เจ้าของสถานีทุกสถานีตี้ได้ลิงก์สัญญาณเนาะ ถือโอกาสวันนี้เฮาได้เปิดฮับบุญกับศรัทธาญาติโยมเนาะ เอ้า เจริญปอน กราบไหว้สาเจ้าครูบา สาธุ จากตังใด จากห้วยโจ้ก้า เสียงนี่ จากห้วยโจ้ สบตองเจ้า โอ้ ดีใจ๋แม่ วันนี้เนี่ยได้ยินตังเจียงใหม่ ตังละปูนนี่เนาะ หลายตี้ หลายพะเยานี่ เจ้า ครับ วันนี้มีบุญวาสนาดีเปิ้นเนาะ ดีแล้ว เดี๋ยวไปปบปะกั๋น ตังดอยหล่อเปิ้นลิงก์มาเนาะ โอ้ น่ะกะ ดีละ ดีละ เจ้า อนุโมทนา เอ้า ก็ต้องขอขอบคุณท่านพระครูเปิ้นโตยเนาะ ตี้เปิ้นได้ลิงก์สัญญาณไป ให้ก๋ำลังใจ๋และครูบานะเจ้า เจ้า โมทนาสาธุโยมแม่เน้อ เจ้า กราบไหว้สาเจ้า สาธุ อันนี้โยมแม่จันดวงพรหม บ้านห้วยโจ้ เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้า แม่ปราณี เจ้าเอ้ย เมืองหนองล่องเด้อ แม่ปราณี นามสกุลหยังก่อแม่ เจ้า แม่ปราณี สิทธินันท์ อ๋อ บ้านเวียงหนองล่องเนาะ เวียงหนองล่อง ก็แม่จะหาเบอร์นะ อันว่าก็ เจ้า ตามมาเดี่ยวเนี่ย เออ กะ ก่ำลังปะบ่าเดี่ยวได้ บ่ได้ออกเมินแล้วแม่ เออ ทางปุ้น ก็แม่โจนเบอร์บัดตันตะกี้น่ะ ให้เดี๋ยวผิดไปตั๋วนึ่ง เออ ผิดไปตั๋วนึ่ง มันได้เบอร์เก่าเดี่ยวนี้ก็ปะบ่าเดี่ยวนี่กะ โอ้ สาธุบุญ สาธุ ก็จะจบอะ แต่แม่ว่า เอ๊ะ มันเป๋นกำคืน มันเป๋นตุ๊เจ้าตังไหนนี่น่ะ ถ้าเป๋นตุ๊เจ้าตี้ไหนก็ฮู้กะ ตุ๊ ฮะ แล้วปะเมินนะเจ้า ครูบา ครูบาจะออกเมินนะจ๊ะ ออกกะแม่ครับ แต่ว่าเปิ้นบ่ได้อันลิงก์ เพราะว่ามันจนกั๋นนะ รายก๋านนะครับ อ๋อ เจ้า เจ้า ตัง ครับ แปดนี่แม่เหมือนเคยได้ยินน่ะ เออ ตัง 94 นี่ก็ออกตลอดครับ ครูบาจะออก อ๋อ ออกวันพฤหัส วันเสาร์ วันอาทิตย์โล เจ้า พอดี มาออกคลื่นเฮานี่เนาะ ครูบาเนาะ ครับ พอดีรายก๋านมันจนกั๋น เออ วันหน้าต้านพระครูเปิ้นก็จะได้ปรับปรุงปรับแผนอย่างเนี้ยนะ เปิ้นว่านะ จ้ะ เออ เปิ้นก็จะได้ปรับแผนกั๋น เปลี่ยนกั๋น อ๋อ นี่นะครับ ได้ติด ต๋ามตลอดนะ แหมวัน แหมจัดจบนี่แล้วไง วันนี้เนี่ยเหรอ เออ วันเสาร์ครับแม่ วันเสาร์กับวันอาทิตย์ แหมวันเสาร์เนาะ วันเสาร์กับวันอาทิตย์ปุ้นน่ะ อ๋อ เจ้า วิสัยเพิ่งเข้าเนาะ ดีแล้ว ดีเนาะ สาธุ ได้แล้ว ไม่ตายแล้ว สาธุ สาธุ เจ้าเนาะ สาธุแม่ปานีครับ เจ้า เจ้า ติดต๋ามตลอดเน้อ เจ้า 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 สาธุ เจ้า อ้าว สายต่อไป เจริญปอน ฮัลโหล ฮัลโหล ว่าจะได้ สวัสดีเจ้า สวัสดีเจ้า ว่าจะได้ บ้านแม่หลวงปวนอยู่บ้านไฮ่เด้อเจ้า โอ้ แม่หลวงปวนอยู่บ้านไฮ่ บ้านไฮ่ก็ต้องแจ้ห่มแจ้ซ้อนไว้ก้า เจ้า โอ้ แจ้ซ้อนเจ้า ชัดเจนดีก่อโยมแม่ ชัดเจนดี นั่นนะครับ แม่หลวงปวนอายุเต้าใดละ อายุ 76 ฮะ 70 อายุ 73 เจ้า 73 เนาะ แม่ฟังตวยใผ เจ้า แม่ฟังตวยใผบ้านน่ะ หลายกา คนหญิงสองคนผัวเมียเนี่ย คนนี้ โอ้ แล้วก็ ดี เออ โยมป้อไปไหนอะ เดี๋ยวนี้อะ วัน โทรไปกี่แล้วโยมป้อ อ๋อ โยมป้อตี้โทรมาตะกี้นั่นกะ เออ ดีแล้วโยม ป้อหวันน่ะกะ โอ้ ป้อหวันเนาะ เออ อันนี้แฟนเปิ้น โอ้ ดีแล้ว แม่ฟังไปเน่อแม่เน่อ เออ แม่ฟัง แม่ฟังตึงวันเนาะ แม่บ่จ่างโทร อันนี้ลูกสาวลูกเวียงมาโทรเจ้า ดีแล้ว ดีแล้วเนาะแม่เนาะ ฮู้หนังสือเนี่ยนะ เอ้า ดีแล้ว ธรรมะธรรมโมเนี่ยก็ฟังตึงวัน โอ้ ตึงวันอะ ดี เข้าสู่จิตสู่ใจ๋เนาะแม่เนาะ เจ้า เจ้า แม่เอา ดีแล้ว ธรรมะธรรมโมเป๋นตี้จั้งเปิ้ง ดีแล้ว เด้อ ดีแล้ว โมทนาบุญกับโยมแม่เน้อ เจ้า สาธุ เจ้า อ่ะ โยมแม่หลวงปวนบ้านไฮ่แจ้ซ้อน เอ้า ต่อไปสายต่อไป เจริญปอน นมัสการเจ้า ครูบาเจ้า สาธุ จากตางใดโยมแม่ หนองผ้าขาวเจ้า เอ้า หนองผ้าขาว โยมแม่หยังก่อ สายฝน สายฝนเจ้า นั่นน่ะ สายฝนสายทองนี่เปิ้นจะอยู่ฮิมกั๋น เจ้า จะพูดเหมือนกั๋นแล้ว สบายดีเนาะโยมแม่เนาะ เจ้า สบายดีเจ้า ดีแล้ว โยมแม่ว่าไปก่อวันตี้ 21 ไปเจ้า เดี๋ยวปบปะกั๋นตี้เมืองฝางเนาะ เจ้า นี่แหละสายบุญพร้อมกั๋นเนาะแม่เนาะ ให้กำลังใจนะเจ้า โมทนาสาธุโยมแม่สายฝนเน้อ เจ้า สาธุ อันนี้จากโยมแม่สายฝนนะ บ้านห้องละปูน เอิ้นปูนน่ะนะ นี่นะ ศรัทธาญาติโยม 061 นี่เบอร์โทรสถานีเน้อ 061-989-8919 เน้อ ศรัทธาญาติโยม เอาแถมกำ 061-989-8919 เน้อ ศรัทธาญาติโยมสา เอ้า เจริญปอน เออ เดี๋ยวก่อนเน้อ มันเข้ากั๋นนี่นะ เดี๋ยวก่อนเจ้า สายหลุดไปละ เอ้า อ้าว เจริญปอน เออ สายหลุด เดี๋ยวก่อนเน้อแม่เน้อ เออ เอ้ย อ้าว เจริญปอน ไหว้สาเจ้าครูบา จาก ฟังอยู่เน้อ เอ้า โยมแม่สมศรี บ้านโป่งหนอง เจ้า ดีแล้ว ไปก่อ เจ้า โอ้ย ย่างบ่ได้ 2 วันแล้วครูบา เป๋นหยังโยมแม่ แข้งขาบ่ดี ฉีดยา ย่างบ่ได้ เจ้า บ่เป๋น เข้าตรงก๋างโคงแม่ ดี เดี๋ยวก็แข็งแรงนะโยมแม่เนาะ หายวันหายคืนเนาะ เจ้า ไปฉีดยาโฮงบาลสองเข็ม นึ่ง สาธุบุญตวยเนาะแม่เนาะ เจ้า โอ้ย ดีแล้ว หว่างนี้สุขภาพแย่เลยครูบาเฮ้ย ธรรมดาแม่แก่ตั๋วละเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋ครูบาเน้อเจ้า อ้าว โยมแม่ก็หายไวๆ เน้อ เจ้า อยู่ดีมีสุข ไหว้สาเจ้า สาธุ เจ้า อันนี้โยมแม่สมศรีบ้านโป่งหนอง เนี่ย ก็โทรเข้ามาเนาะ ก็ญาติโยมแหมหลายท่าน อ้าว สายต่อไป เจริญปอน เออ เจริญปอน เดี๋ยวก่อนเน้อ เจริญปอน เจ้า เจ้า ครูบาเจ้า เออ โยมแม่ดวงเดือนมหาวาน เจ้า เอ้า ชัดเจนดีเนาะแม่เนาะ ชัดเจนดีเจ้า เจ้า ยินดีโมทนาสาธุ วันตี้ 21 ก็ปะกั๋นเนาะ เจ้า สาธุเน้อแม่เน้อ เจ้า สาธุเจ้า เออ นะแม่ดวงเดือน เอ้า สายต่อไป อ้าว เจริญปอน ไหว้สาเจ้า จาก ตาง ก๋ำลังใจ๋ต้านมหาเน้อ จากตางใดแม่ เจ้า บ้านห้องหลวงเจ้า บ้านห้องหลวงโยมแม่หยัง แม่ศรีพันธุ์ แม่ศรีพันธุ์ได้ไปก่อนะ วันตี้ 21 บ่ใค่ไปบ่ลูก ไปบ่ บ่สบายแต๊ ไปบ่ลูก อี่แม่ไปบ่ได้ แม่บ่สบาย เจ้า วันนั้นนี่ไปหล่อเตียนวัดช่างคำนี่ไปมันใก้เนาะ ก็ยังบ่หันเนาะว่า วันนั้นก็ไปเหรอ โอ้ คนมันนักล้ำ คนเป๋น 2,000 บ่เนาะ วัดช่างคำเนาะ เจ้า ครูบา คนนักเกิน ไป 2 วันกั๋นแม่วันนั้นนะ อ๋อ ครับ ไปวันดากับไปวันตานน่ะ วันหล่อ อ๋อ 2 วันเนาะ ไปจ้วยเปิ้นแลเปิ้นหยังเนาะ เอาศรัทธาไปตานทำบุญก่อนนะแม่ วันนั้นนะ เจ้า เจ้า ยินดีโมทนากับโยมแม่เน้อ คือก๋ำลังใจ๋เน้อ สา บ้านห้องลำพูน เจ้า บ้านห้องลำปูนเนาะ เจ้า สา ฟังตลอดเน้อ สาธุ อันนี้โยมแม่จากบ้านห้องลำปูน เอ้า สายต่อไป เจริญปอน ไหว้สาครับครูบา จากตางใดครับ จากบ้านดอยหลังถ้ำ บ้านห้องลำปูนครับ โอ้ บ้านดอยหลังถ้ำ บ้านห้องลำปูนนี่ไก๋นี่เนาะ ครับ ชัดเจนดีก่อ เจน เจ้าภาพฟัง 91 ของต้านพระครูนะจ๊ะ เอา 91 ของต้านพระครูเนาะ ดอยหล่อเนาะ ครับ ปากตางเจริญ แล้วสบายดีเนาะ ครับ สบายดีครับ โยมป้ออายุเต้าใดละ ผมยังหนุ่มน้อยอยู่ครับต้านครูบาครับ โอ้ หนุ่มน้อยอยู่กะ ครับ อายุ 49 อยู่ครับ เอ้า ก็รุ่นเดียวกั๋นเนี่ยกะนี่ ครับ รุ่นเดียวกั๋น รุ่นเดียวกั๋นเนาะ แล้วได้ไปก่อวันตี้ 21 นี่ อ๋อ มันบ่ได้ไปครับ เพราะว่าจัดงานตี้บ้านนี่ครับ โอ้ เสียดายแต๊ เสียดายเนาะ เสียดายตี้บ่ได้ไปกับเปิ้น แล้วก็บ่มีหมู่โตยอะครับ โอ้ โอกาสหน้าเนาะ ได้ไปปะกั๋นจ๋นได้แน่ ครับ โอกาสหน้านี่นะ ครับ แต่ก็อยากฟังทางวิทยุเอานะครับ ได้ครับ ได้ครับ ได้ ดีแล้ว ดีแล้ว สาธุ อนุโมทนาบุญเน่อ ครับ เป๋นก๋ำลังใจ๋ครูบานะครับเน่อ สาธุ เอ้า อันนี้ก็สาธุ อนุโมทนาบุญตวยเนาะ เต๊อะ เป๋นก๋ำลังใจ๋หื้อ โอ้ เปิ้นก็บ่ใจ้แก่นะ โยมแม่ คนเฒ่าคนแก่นี่บ่ใจ้ว่าคนเฒ่าคนแก่ตี้ฟังนะ แต่คนหนุ่มเปิ้นก็ฟัง เพราะว่าเปิ้นใฝ่ในศีลในธรรม ญาติโยมเนาะ เจริญปอน ไหว้สาเจ้า จากตางใดโยมแม่ ตี้บ้านปาง ตำบลสุเวียง อำเภอดอกคำใต้นะเจ้า เอ้า โยมแม่อายุเต้าใด อายุได้ 63 เจ้า 63 ชัดเจนดีก่อแม่ ตางดอกคำใต้อะ โอ้ ชัดเจนดีเจ้า อันนี้จะ ฟังชัดเจนดีเจ้า อันนี้เปิ้นฟังจากคลื่นดารุณีก้าแต๊ เจ้า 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 โอ้ ดีแล้ว คลื่นดารุณีเจ้า ดีแล้ว อนุโมทนา บ้านปางเจ้า เจ้า ดีละ ดีละ โยมแม่ฟังไปเน่อ ฟังกู้คืนนะเจ้า ดีแล้ว ฟังกู้คืนเจ้า ดีแล้ว ปะตาอนุโมทนาบุญเน่อ เจ้า ไหว้สาเจ้า สาธุ กำลังอกกำลังใจ๋นะเจ้า สาธุ โอ้ โยมแม่เปิ้นอู้เก่งเนาะ เนี่ย ศรัทธาญาติโยมเปิ้นบอกว่าคนเฮานี่ บางทีกำอู้กำจ๋านี่นะ เป๋นเสน่ห์เน่อ ญาติโยมนี่เนี่ยเนาะ เจริญปอน ค่ะ ไหว้สาเจ้า ท่านพระคุณเจ้า จากตางใดเจ้า จากบ้านลมโพธิ์เวียง ดอกคำใต้ พะเยาเจ้า เอ้า วันนี้เป๋นจาใด ฟังชัดเจนก่อ ฟังชัดเจนดีเจ้า ฟังเทศน์ธรรมก็ม่วน เสียงไพเราะม่วนดีเจ้า เอ้า ฟังตวยใผ ฟังตวยแม่กะ ฟังคนเดียวเจ้า เอ้า ขอโต้ษ ถามอายุเต้าใดหานี่ 50 ป๋ายแล้วเจ้า โอ้ เสียงยังละอ่อนน้อยนี่ หึ 50 ป๋าย เสียงยังกับละอ่อนอายุ 15 นี่ เจ้า ขอบคุณตี้ชมเจ้า เจ้า โอ้ เสียงดี เสียงพระอาจารย์พระคุณเจ้าก็เสียงม่วนเจ้า เทศน์ธรรมได้ม่วน มีคติสอนใจ๋ได้ดีมากเลยเจ้า ดีแล้ว ดีแล้ว ก็ตั้งอกตั้งใจ๋ฟังกั๋นเนาะ เป๋นติดต๋ามไปเน่อ ก๋ำลังใจ๋เนาะ เจ้า เพื่อก๋ำลังใจ๋นะเจ้า สาธุ โมทนาบุญ ไหว้สา สาธุ ไหว้สาเจ้า สาธุ อันนี้คนโยมจากพะเยา ดอกคำใต้ปู้นนี่เนาะ โอ้ เนี่ย ดีละ ดีละ โอ้ วันนี้เฮายังบ่มีก๋ำลังใจ๋นักเน่อวันนี้นะ เนี่ย เปิ้นบอกว่าก๋ำลังใจ๋นี่เป๋นยาแต๊ๆ ญาติโยม เป๋นยาวิเศษนะ เจริญปอน ไหว้สาเจ้าครูบา โยมแม่สายบัว บ้านสันมะเม่า อำเภอพาน โอ้โห หลุด มาหลุดหลายครั้งหลายหนเหลือเกิน มันบ่ตันโยมแม่ มันหลุดสายหลุดไปเนาะ ต้องขออภัยญาติโยมตวย บ่เป๋นหยัง หมั่นเต็กเอาก่ะ หมั่นเต็กเอา หมั่นเต็กเอา เต็กเข้ามา แม่ก็จะท้อแล้วนี่ บ่เป๋นหยัง บ่เป๋นหยัง เนาะ ถ้าบ่ติดถึงกำนี่แม่จะบ่โทรแล้วนี่นะ โอ้ ใจ๋เย็นๆ ใจ๋เย็นๆ แม่ อากาศมันฮ้อนตังนอกนี่ บ่ต้องใจ๋ฮ้อนมัน ใจ๋เย็นๆ เน่อ เจ้า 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 โอ้ คนกั๋นโทรนักกั๋นเนาะ เจ้า โมทนาสาธุนะแม่เน่อ ดีอกดีใจ๋กับครูบาตี้มีเปิ้นมีโทรโทรไต่สาย เจ้า ตี้หลายแห่ง ดีใจ๋กับครูบาขนาดเลย สาธุ สาธุ เจ้า ตะเงียนนะเจ้า ไหว้สาเจ้าครูบา สาธุ หื้อก๋ำลังใจ๋เน่อ สาธุ โยมแม่สายบัว บ้านสันมะเม่า เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้า จากตังใด จากตัง สันติสุขดอยหล่อเจ้า เอา เด็กหญิงอ้วนบ่ได้ปะกั๋นเมินแล้วลอนี่เหรอ เจ้า ไหว้สาเจ้า เด็กหญิงอ้วนบ่ได้ปะกั๋นเมินนะ สันติสุขดอยหล่อนี่เนาะ เจ้า เป๋นจาใดพ่อง ออกก็ ฮะ ถ้าบ่ออกก็บ่ได้ มันไม่ปะกั๋นนะจ๊ะ อ๋อ รายก๋านมันโจนกั๋นโยมแม่ น่ะ รายก๋านมันโจนกั๋น วันนี้ก็เลยต้านพระครูเปิ้นเลยลิงก์ออกคือกั๋นวันนี้น่ะ เจ้า ความจริง เจ้า แล้วจะออกเมื่อใดแถมอะ ความจริงนี่ก็ออกวันพฤหัส วันเสาร์ วันอาทิตย์ครับ คลื่น 94 เพ่นะ ตี้อันเวียงป่าเป้าเพ่แม่ อ๋อ ถ้าว่า อ๋อ ถ้าว่ารายก๋านมันบ่โจนกั๋น ต้านพระครูเปิ้นก็จะลิงก์ไปอะกะเนาะ เจ้า เจ้า ดีครับ ฟังหาเมื่อใดน่าจะออกเลยนะ อ๋อ เขาก็ว่าอันโยมแม่ถ้าจะลืมแล้วก็เด็กหญิงอ้วนนี่ถ้าจะลืมแล้วไอ้เนาะ โอ้ บ่ลืมแล้ว บ่ลืมแต่เนาะ ดีแล้ว ดีแล้วเนาะ ก็มาก่อนเนาะ ตี้ตานเตียนมาหูฟังเนาะ เจ้า โมทนาสาธุเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้า สาธุ โยมแม่น้อยยอดบุญ บ้านเวียงป่าเป้าเนาะ เจ้า เจ้า เอ้า เอ้า เสียงบ่ดีโยมแม่ เสียงบ่ชัดเจนเลย เออ มันเป๋นโอโออาอาอย่างฮู้ตะ ของโยมแม่นะ เอ้า มันเป๋นหยัง มันบ่ชัดเจน เอาไว้ต่ออี้ก่อนเนาะแม่เน่อ เจ้า สาธุ สาธุ เอาละ ได้ปิดสายไว้ก่อน เดี๋ยวเวลาจะหมด เอ้า แถมสายนึ่งเข้ามานี่ เจริญปอน ไหว้สาเจ้า เอา ก็นึกว่าหายไปละอี้ ไปหายังเจ้า ฟังเป๋นเสียงครูบาอยู่เนี่ยเจ้า เดี๋ยววันตี้ 21 แม่ตี๋ 4 เน่อ แม่ออกมาตี๋ 3 เกิ่งน่ะ เจ้า ตี๋ 3 บอก หื้อรถมาตี๋ 3 เกิ่ง เออ แม่นละ แต่ 4 โมงก็คงออกเก็บไปอะเจ้า แม่นละ แม่นละ เดี๋ยวครูบาจะอยู่ตี้เวียงป่าเป้าวนล้อนะ เดี๋ยวเฮา เจ้า เดี๋ยวเฮา เป๋นก๋ำลังใจ๋ครูบานะเจ้าเน่อ เจ้า โมทนาสาธุโยมแม่บุญเตยเน่อ เจ้า ไหว้สาเจ้า สาธุ เอ้า แถมสาย เจริญปอน จะหมดเวลาละ เจริญปอน ครับ เอ้า จากตางใดครับ จากแจ้ห่มครับ แจ้ห่ม ป้อหยัง ป้อสมควรครับ ฮะ ป้อสมควรครับ เอา ป้อสมควรจากไหนนี่ แจ้ห่มอีกอะ จากแจ้ห่มครับ ครับ ครับ เอา แจ้ห่มครับ ดีละ ดีละ ฟังชัดเจนก่อ ชัดเจนเลยครับ ขึ้นดารุณีครับ โอ้ ดีละ สุดยอด สุดยอดเน่อ เดี๋ยวฟังไปเนาะ ครับ ครับ โมทนาบุญเน่อ ครับผม สาธุ ป้อสมควรจากแจ้ห่ม เอ้า ปิดสายก่อนนะ ศรัทธาญาติโยม เวลาหมด เดี๋ยวเฮาโอกาสแน่ เฮาก้อยติดต๋ามกั๋นแถมกำเนาะ นะ มีโอกาสวันนี้ก็ต้องขอขอบคุณอนุโมทนาบุญกับเจ้าของสถานีทุกสถานีเน่อ ตี้ได้ลิงก์สัญญาณในค่ำคืนนี้ ขอหื้อต้านมีแต่ความสุขความเจริญ และก็ขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ได้โทรเข้ามาเป๋นก๋ำลังอกก๋ำลังใจ๋ แล้วก็ตี้บ่ได้โทรเข้ามาเป๋นก๋ำลังอกก๋ำลังใจ๋ ติดต๋ามรายก๋านก็ขอเอาไว้เพียงเต้าอี้เนาะ อายุ วัณโณ สุขัง พลัง เจริญปอน